오늘 걷는 이 길은 튤립이 하나둘 피기 시작하더니 길 전체가 꽃길이 됐어요. 옆으로는 중랑천이 흐르고 기차가 가끔 지나가고 거위가 뒤뚱뒤뚱 걷는 풍경. 도심 속 한가운데인데 시간이 천천히 흐르는 것 같았어요. 햇살을 머금은 꽃잎은 가만히 보고만 있어도 마음이 따뜻해지죠. 튤립 사이에 놓인 벤치에 앉아서 가만히 바람을 느껴보는 것도 좋겠죠. 응봉역에서 용비 쉼터까지 짧지만 특별한 튤립 산책길 걸어보세요.